폐렴, 기침, 가래, 호흡곤란, 발열, 양의학은 과학이며 한의학은 비과학이다라는 왜곡된 주장에 동조하며 한의학을 부인하고 팠던 남편분 환자분께서 기존 의료의 뛰어난 검사와 처치에도 불구하고 폐렴이 낫지 않아 어쩔 수 없이 복용하신 폐렴 시소탕으로 폐렴의 고통으로부터 벗어나셨다고 기뻐하십니다. 비염, 천식 등의 기관지와 폐호흡기 질환으로 늘 고생하시던 환자분께서는 동양한의원의 비염시소탕, 천식시소탕 등으로 이전과는 다른 편안한 일상을 지내고 계시기에 옆에서 지켜보시기에 안타까우셔서 남편분의 폐렴 치료를 부탁하셨습니다. 원장님, 남편의 폐렴 치료를 도와주십시오. 남편은 한의학을 믿지 않습니다. 그래서 한약을 복용하자고 해도 계속 항생제, 소염제, 해열제, 진해거담제 등을 복용하면서 영상검사를 하고 있지만 낮에는 그나마 나은데 밤이 되면 열이 나고 기침, 가래 등으로 오랜 시간을 고생하고 있습니다. 그런데 이제는 고통스러운지 한약을 먹어보고 싶다는 표현을 조금 하네요 라고 상황을 설명해 주시면서 도움을 청하셨습니다. 이에 스스로 이성적이라고 착각하시는 남성분들이 특히 양의에 의해 왜곡된 정보를 마치 진실인 양 많이들 믿고 싶어 하십니다. 과학은 가설과 검증의 체계여서 오히려 한의학은 참인 과학이며 양의학은 거짓인 과학인데 우리 사회의 의료 전달 모순에 의해서 많이들 편협화되어 계셔서 안타깝습니다. 그래도 오랜 폐렴으로 힘겨우셔서 어쩔 수 없는 선택을 하셨지만 이번 기회에 한의학의 놀라운 과학적 시스템을 경험하실 수 있도록 도와드릴 테니 걱정하지 마십시오 라고 격려해드리고 폐렴시소탕을 처방해드렸습니다. 폐렴시소탕을 복용하심에 따라 열남도 사라지고 기침과 가래도 점차적으로 잦아들면서 좋아지셨다고 하십니다. 그래서 영상검사를 해보셨다고 하십니다. 원장님, 열나고 기침, 가래 등으로 힘들었는데 이제는 거의 사라지고 영상검사에서도 폐렴이 사라졌다고 진단받았습니다. 역시나 동양한의원의 한약은 놀랍습니다. 남편도 이번에는 조금 깨달은 바가 있는 것 같기도 합니다. 라고 기뻐하셨습니다. 예, 왜곡된 정보로 세뇌된 상태에서 쉽게 모순된 지식을 수정하지는 않으시겠지만 이거 뭐지? 한약이 심각했던 질환을 이렇게까지 쉽게 치료한다고? 라는 의문만 가지셔도 차후에는 점차적으로 한의학에 대한 긍정적인 시각을 조금 더 가지실 수도 있는 계기가 되셨을 테니 다행입니다. 라고 칭찬해 드렸습니다. 한의학은 인간의 몸과 마음의 자율성을 믿는 가설과 검증의 참인 과학이며 양의학은 인간의 몸과 마음의 타율성을 믿는 가설과 검증의 거짓된 과학입니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.